พระครูเจ้าวัดลงมา หมาก็เห่า เปิ้นลงมา เฮาขึ้นไป สถานีอยู่ไก๋ก็ประมาณสัก 400-500 เมตร 300-400 เมตร ก็จากวันนั้นจ๋นเถิงวันเนี้ย ญาติโยมตังหลาย หัดมา เริ่มมา ครูบาอาจ๋ารย์เปิ้นก็ได้ปล่อยหื้ออาตมาทำคนเดียว แต่ประเดี๋ยวนี้ยุคนี้สมัยนี้สบายละ นั่งจัดอยู่ตี้รายก๋านอยู่ตี้กุฏิ ส่งเสียงไปยังสถานีวิทยุ สิ่งแรกญาติโยมตังหลาย ตี้ทำรายก๋านวิทยุทุกเมื่อเจ๊าวัน คุณหมอเปิ้นบอกว่า ถ้าบ่ทำรายก๋านวิทยุก็มาอู้บ่จาก็จะเป๋นอัลไซเมอร์ ซึ่งอาตมาภาพนั้นสุขภาพก็บ่ค่อยดี เป๋นเส้นเลือดในสมองตีบสองเส้น แต่ว่าก็ต้องสู้ ก็ต้องสู้ ต้องกึ๊ด ต้องหยังต่างๆ เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เป๋นก๋านตอบแตนน้ำจิตน้ำใจ๋ หื้อกับศรัทธาญาติโยมตังหลายตี้ส่งข้าวป๋าอาหาร มีตี้อยู่ตี้กิ๋นตี้อาศัย อันนี้เป๋นอย่างแรก เพราะเป๋นก๋านตี้บอก ต้องนึกเถิงคนข้าวแดงแก๋งฮ้อน ครูบาอาจ๋ารย์ และศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอน มีหยังผิด มีหยังถูก เปิ้นก็ได้สั่งได้สอน ได้คอมเมนต์มาว่าเนาะ เพราะฉะนั้นเมื่อแลงทุกวัน จาก 4 โมงจ๋นเถิง 2 ทุ่ม อาตมาภาพเองเอาเทปตี้บันทึกไว้ เปิดออนไลน์ส่งศรัทธาญาติโยมตังหลาย ในตางเฟซบุ๊ก ตางยูทูบ ตางไลน์ตี้เป๋นเปื้อนกั๋น ตางเมสเซนเจอร์ ทุกช่องทาง อาตมาก็ได้ส่งหื้อเปิ้น โดยเฉพาะครูบาอาจ๋ารย์ คนเฒ่าคนแก่ เป๋นเวลาตี้เหมาะ เลือกฟังเวลาใดก็ได้ ก็อย่างตี้เกยบอกลูกศิษย์ลูกหา ลูกหลานหลานเต้า อยู่ต่างประเทศกั๋นก็หลายตี้หลายคน ส่งไปหื้อเปิ้นฟัง ครูบาอาจ๋ารย์ก็เหมือนกั๋น ส่งไปขอความคิดความหัน ว่ารายก๋านวิทยุตี้อาตมาดำเนินก๋านอยู่ ถูกหรือผิด อู้ผิดอู้ถูกเป๋นอย่างใด ครูบาอาจ๋ารย์เปิ้นก็หื้อก๋ำลังอกก๋ำลังใจ๋ พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์บางองค์บางต้านก็บ่เกยฮู้จักกั๋น บ่เกยหันหน้าค่าต๋ากั๋น เปิ้นก็หื้อความเมตต๋าอาตมาภาพ คอยสั่งคอยสอน คอยติคอยชม ติเปื้อก่อ บ่ได้ติเปื้อทำลาย อาตมาเณรน้อย มีความฮู้น้อย เต้าตี้ฮู้ เต้าตี้หัน เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย ทั้งหมดทั้งมวลอาตมายกเอาบทกลอนตี้บอก มาถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้มาหลายปี๋ดีดัก คนเฮาญาติโยมตังหลาย ถ้าบ้านเมืองมีศีลมีธรรมเหมือนทุกตัวทุกคน บ่ว่าจะเป๋นพุทธ คริสต์ อิสลามหยังก็จ้าง มีศีลมีธรรมเหมือนกั๋นทุกตัวทุกคน ทั่วโลกก็อยู่เย็นเป๋นสุข แต่เฮาขาดธรรมะ ขาดศีลขาดธรรมกั๋น นึกจะฆ่ากั๋นก็ฆ่า นึกจะลักของของเปิ้นก็ลัก บ่อยู่ในศีลในธรรม แต่ก่อนมีแต่ผู้หลักผู้ใหญ่ตี้มีบรรลุนิติภาวะละ บ่าเดี่ยวนี้อู้ยิ่งวันยิ่งอู้ยาก ยากเข้าไปติ๊กๆ ละเอกละอ่อน 13 14 ก็ตี้ลันฟันแตง ฆ่ากั๋นต๋าย ยิงกั๋นต๋าย หันกั๋นอยู่ทุกเมื่อเช้าวัน เป๋นข่าวดังทั่วโลก หันกั๋นอยู่ เพราะมันมาเถิงว่าบ่มีศีลบ่มีธรรมกั๋น บ่เกยได้เข้าวัดเข้าวากั๋น บางคนเข้าวัดเหมือนกั๋น เอาไปก้าตั๋วเข้าไปวัด บ่เอาใจ๋เข้าไป เข้าไปวัดตวย เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย นั่งผ่อข่าวทุกเมื่อเช้าวันเต๊อะ เพราะฉะนั้น หมู่นี้ หมู่ตี้สร้างความตุ๊กข์ หื้อกับตั๋วเก่า หื้อกับบ้านเมือง หื้อป้อหื้อแม่ นักหนาปาปาน บ่อยากจะป๊นตุ๊กข์กั๋น บางคนถ้าอยากจะป๊นตุ๊กข์นะ เฮาก็บ่ต้องไปกั๋วตุ๊กข์ ถ้าอยากจะป๊นตุ๊กข์อย่างแท้จริง ก็ต้องกล้าเข้าหาตุ๊กข์ เพราะถ้ากั๋วตุ๊กข์ก็บ่มีตางตี้จะป๊นตุ๊กข์ และสิ่งนึ่งตี้จะจ้วยหื้อเฮาอยู่กับตุ๊กข์ได้ หรือเผชิญกับความตุ๊กข์ได้ ก็คือว่าหันว่ามีประโยชน์ เจ็บป่วยก็มีประโยชน์ ทำหื้อเฮาได้หันความตี้เป๋นอนิจจังทุกขังอนัตตา ตี้เป๋นหันอนิจจังของสังขาร ทุกวันเนี่ยอย่างอาตมาภาพ ต้องเดินออกก๋ำลัง เปิ้นบอกออกก๋ำลังละ บำบัด เดินรอบโบสถ์ แต่เจ๊ามาสวดมนต์เสร็จก็เดินรอบโบสถ์ ฉันเพลเสร็จ ฉันเพลเสร็จก็เดินรอบโบสถ์ แลงมาสวดมนต์เสร็จก็เดินรอบโบสถ์ ถ้าบ่เดินขามันจะลาก เป๋นอัมพฤกษ์ เนี่ย ญาติโยมตังหลาย อันนี้ตี้อู้เนี่ย หลวงพ่อพุทธทาส เปิ้นเกยอู้เสมอ ฟังเปิ้นไว้ อาตมานะ เปิ้นว่าความเจ็บป่วยมันสอนหื้อเฮาฉลาด ฉลาดในเรื่องหยัง ในเรื่องของสังขาร หื้อหันว่าสังขารเนี่ยมันบ่เที่ยง เป๋นตุ๊กข์ มันบ่ใจ้ตั๋ว บ่ใจ้ต๋น อันเนี้ยเป๋นความฮู้ตี้จาวพุทธของเฮา ศรัทธาญาติโยมหุ้นส่วนธรรมตังหลายจะเข้าเถิง ก็จริงอย่างตี้เปิ้นว่า ก็จริงอย่างข่าวพุทธ หมู่เฮาจาวพุทธ เปรียบเสมือนนักวิทยาศาสตร์ คือเป๋นผู้แบบใฝ่ฮู้ แต่บ่ใจ้ฮู้ในตางโลก แต่บ่ใจ้ฮู้ตางโลก ใฝ่ฮู้ในตางธรรม ซึ่งก็ต้องพร้อมตี้จะเจอตุ๊กข์ เพราะตุ๊กข์ เต้าอั้น ตี้จะสามารถจะทำหื้อเฮามีความฮู้ในตางธรรมได้อย่างแท้จริง จ๋นเถิงขั้นป๊นตุ๊กข์ได้ เพราะเหตุตี้หลวงปู่หลวงป้อเปิ้นได้เขียนได้อู้ไว้ เปิ้นบอกว่าชีวิตหันตุ๊กข์ก็ป๊นตุ๊กข์ จะหันตุ๊กข์ได้ก็ต้องเจอตุ๊กข์เสียก่อน ถ้าเอาแต่หลบหรือหนีตุ๊กข์นั้น จะหันตุ๊กข์ได้อย่างใด และถ้าบ่หันตุ๊กข์ บ่ฮู้ตุ๊กข์ มันจะป๊นตุ๊กข์ได้อย่างใด อย่างก๋านเจ็บไข้ได้ป่วยของคนเฮา ญาติโยมก็ลองกึ๊ดกั๋นเต๊อะ ทำไมเฮาเถิงเป๋นความเจ็บไข้ได้ป่วยของเฮา ในตั๋วของคนเฮาทุกๆ คน เป๋นโรคนานาชนิดอยู่ในตั๋ว อยู่ตี้ว่าใผจะป้องกั๋นมันได้ ส่วนมากบางคนหนักกว่านั้น เป๋นโรคมะเร็ง เป๋นโรคสภาวะโรค เฮาก็ต้องต่อสู้กั๋นไปต๋ามนั้น หมอเป๋นผู้ตี้ฮักษาเฮา เฮาก็ไปหาหมอต๋ามนั้น ต๋ามตี้หมอเปิ้นสั่ง อาตมานี่20-30 ปี๋นี่กิ๋นยาจากโรงพยาบาลตลอด เมื่อเจ๊ามีสามเม็ด เมื่อแลงมีนึ่งเม็ด อันนี้ยาตี้หมอเปิ้นสั่ง ตี้บ่ได้สั่งแหมก็หลายเม็ด ญาติโยมตังหลาย เฮาก็ต้องหาอุบาย ตี้จะกึ๊ด ตี้จะทำ ส่งหลายๆ คน ตี้เป๋นอารมณ์ตี้มากระทบอารมณ์ คือสิ่งตี้ภายนอก ตี้มากระทบอายตนะ ของเฮามากระทบ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้อู้ต่อจากพุธตี้แล้ว ถ้าใผได้ฟัง ก็ตี้ใจ๋นั่นแหละสำคัญ ก๋านเจ็บไข้ได้ป่วยก็อยู่ตี้ใจ๋นั่นแหละ ต๋าหันก็ไปอยู่ตี้ใจ๋ หูได้ยินก็ไปอยู่ตี้ใจ๋ เอาละ เป๋นหวัดละ หูได้ยินก็อยู่ตี้ใจ๋ รสชาติตี้เฮาได้กิ๋นไปก็อยู่ตี้ใจ๋ สิ่งใดสัมผัสถูกต้อง มันก็ไปรวมอยู่ตี้ใจ๋ จิตเป๋นนาย ก๋ายเป๋นบ่าว ใจ๋เฮาจะไปเกาะไปจับไปฉวยสิ่งนั้นไว้ บ่ยอมปล่อย บ่ยอมวาง ก๋านบ่ปล่อยบ่วาง คือก๋านกึ๊ดในเรื่องนึ่ง เรื่องนั้นกึ๊ดถูกกึ๊ดผิด กลุ้มใจ๋ แต่ว่าบ่เลิกกึ๊ด กึ๊ดอยู่ตลอดเวลา อันนี้มันเป๋นแบบนี้ มันก็เลยเกิดปัญหา คือความตุ๊กข์ ความเดือดร้อน เพราะฉะนั้นอย่าไปแอ่วโต้ษคนอื่น อย่าไปโต้ษสิ่งอะหยังตึงหมดตึงมวล แต่ต้องบอกกับตั๋วเก่าว่า เฮาเป๋นคนผิดเอง ก็เฮาก็เอาเรื่องนั้นเรื่องนี้มาติด มากึ๊ด มาคิด บ่เข้าเรื่อง ทีนี้เฮาก็จะติด เฮาก็จะกึ๊ดอย่างใด อันเนี้ยคือเหตุและผลอย่างน้อยๆ ตี้อู้หื้อญาติโยมฟัง เฮาก็ต้องหาอุบายตี้จะกึ๊ดหื้อมันต๋ายไปจากความตุ๊กข์ จะต๋ายไปจากความเดือดร้อน เช่น ตั๋วอย่าง เรื่องสอนลูกเฮา สมมุติว่า อย่างนั้นลูกทำหื้อเฮากลุ้มใจ๋ เฮาก็ต้องกึ๊ดหื้อว่าลูกเฮานี่มันเป๋นลูกของเฮาจริงๆ หรือไม่ นะ เป๋นลูกของเฮาจริงๆ หรือไม่ มันอยู่ในอำนาจของเฮาหรือไม่ พระพุทธเจ้ามันสอนเรื่องอนิจจัง ทุกขัง อนัตตา เมินละ เปิ้นสอนเฮาเมินละ ในเรื่องนี้ เฮาก็ต้องหาอุบายอย่างตี้บอก ว่าสิ่งตึงหมดตึงมวลมันบ่เที่ยง เป๋นตุ๊กข์ เป๋นอนัตตา เรื่องมันบ่เที่ยงเนี่ยว่า มันเป๋นอนัตตาอย่างใด เช่นร่างก๋ายของเฮาเนี่ย เฮาห้ามได้ก่อ ห้ามบ่หื้อมันเป๋นอย่างนั้นอย่างนี้ ดังใจ๋ได้ก่อ มันก็บ่ได้ กำเดียวมันก็เป๋นอย่างอั้น เดี๋ยวมันเป๋นอย่างอี้ แม้แต่คุณหมอก็ยังป่วยได้ แม้แต่คุณหมอก็ยังป่วยได้ หลายครั้งตี้อาตมาไปปะหมอ ตั้งแต่หลายปี๋ตี้ดัก คุณหมอเปิ้นบอกว่า หลวงพ่อใส่หมวกเน่อ ใส่ถุงเท้าเน่อ ใส่ถุงมือเน่อ ใส่ผ้าแมสเน่อ ก่อนตี้จะโควิดจะเข้ามาแหมซ้ำไป เปิ้นบอกว่าผมยังใส่เลย เปิ้นบอก อาตมาก็ปฏิบัติต๋ามตี้คุณหมอเปิ้นสอน เปิ้นสั่ง ญาติโยมตังหลาย เฮาต้องไปฝากตั๋วหื้อหมอฮักษา ตั๋วเป๋นก็ต้องไปหา ไปฝากตั๋วหื้อหมอฮักษา กำนึ่ง อาตมาฟังคุณหมอทุกเมื่อเช้าวัน นึกใค่หัวในใจ๋ว่า ตลก เออ เฮานี่เป๋นหมอแต๊ๆ แต่ต้องไปฝากตั๋วหื้อหมออื่นฮักษา ฮักษาตั๋วเฮาเองบ่ได้ อันนี้แหละมันเป๋นอนัตตา หมอเองฮักษาหมอบ่ได้ ฮักษาคนอื่นได้ แต่ว่าฮักษาตั๋วเองบ่ได้ ต้องไปหาหมออื่นฮักษา ต้องเช็คบ่อยๆ พอเปิ้นอู้แบบนั้นก็ผ่อหันว่านี่แหละมันเป๋นอนัตตา ความบ่เตี้ยง เลยบอกว่านี่แหละ มันตั๋วอนัตตาละ มันบ่ใจ้ตั๋วของเฮา เฮามีความฮู้ มีความเข้าใจ๋ในเรื่องโรคภัยไข้เจ็บ เอาเข็มไปแตงก้ามคนอื่น แขนคนอื่น นักต่อนักนะ แต่พอเจ็บเข้าห้อง เอาบ่ได้ ฮักษาบ่ได้ เป๋นอนัตตา ว่าบ่ฟัง มันเปลี่ยนของมันไปต๋ามเรื่อง เป๋นเรื่องธรรมชาติ ทุกๆ โรค หมอก็เป๋น หมอก็เป๋น อย่างเช่น โรคโควิด โรคไข้หวัด โรคเจ็บ โรคมะเร็ง คุณหมอเปิ้นก็เป๋น เฮาจาวบ้านเฮาก็เป๋น นักหนาปาปาน โฮงยาจ๋นบ่มีตี้นอนตี้อยู่ ในระยะเวลาตั้งแต่ตี 4 ไปจ๋นเถิงปู๊นน่ะ มันแลงบ่ ญาติโยมลองไปกอยเต๊อะ โรงพยาบาลสวนดอกนะ แออัดยัดเยียดเต็มโฮงยา บางคนขับรถขับรามาปู๊น ต่างจังหวัดปู๊น กว่าจะมาเถิงโรงพยาบาล กว่าจะมารอหมอ พอเข้าไปหาหมอก็ประมาณ 5 นาที 10 นาทีเสร็จละ ไปฮับยาเหีย ไปนั่งรอปู๊นเป๋นวันเป๋นคืน เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เฮาอย่าไปบอกว่าแก้ยาหลอก บ่ใจ้แก้ยาหลอก มันเปลี่ยนไปต๋ามเรื่อง เปลี่ยนไปต๋ามเรื่อง เป๋นเรื่องธรรมชาติ เป๋นเรื่องธรรมชาติ อย่างเช่น ผมบนหัวของเฮา หญ้างอกได้ก่อน แม้เอาหญ้าย้อมไว้ ก็อย่างนั้นแหละ ก็เดี๋ยวก็ขาว เนื้อข้างในมันก็ยังงอกอยู่อย่างนั้นเอง หันแต่ตังนอกย้อมไว้ ย้อมไว้หยัง ย้อมไว้หลอกเปิ้นไปชั่วคราว หลอกตั๋วเองตวย แต่ว่าเนาะ แต่ว่าเนื้อแท้ก็ยังหลอกอยู่หั้น ยังงอกอยู่หั้น อย่างฟันหรือว่าเขี้ยวของเฮาเนี่ยมันหลุดมันหล่อน มันก็ต้องหลุดอยู่ดี ต้องหลุดต้องหล่อนอยู่หั้นแหละ ต๋ามกาลเวลามัน อาตมาภาพบ่าเดี่ยวนี้เหลือบ่ครบแล้ว ตึงวันนี่ก็ยังปวดอยู่ เดี๋ยวปวดตางซ้าย เดี๋ยวปวดตางขวา ฮักษาบ่ได้ บ่ใจ้ฮักษาบ่ได้ ได้ หมอมันฮักษา ต้องเป๋นหมอเฉพาะทาง คุณหมอบ่ได้ทำหนังสือหื้อไปหาหมอ คุณหมอตี้เป๋นเฉพาะทาง ตี้โรงพยาบาลใหญ่ๆ อาตมาก็ยังบ่ได้ไป เดี๋ยว 3-4 ปี๋มานี่ละ ไปถอนฟันครั้งนั้นมา เนี่ย ญาติโยมตังหลาย เถิงเวลามันก็ต้องหลุดหล่อนไป ทีละซี่ ทีละซี่ สองซี่ ผลตี้สุดก็หมดปาก ใส่ฟันใหม่ หนังก็ต้องเหี่ยว ต้องเหี่ยวแห้งไปต๋ามเรื่อง ส่วนของร่างก๋ายเนี่ย ญาติโยมตังหลาย ห้ามอะหยังบ่ได้ ห้ามอะหยังบ่ได้ มันจะปวดเข่า บอกว่าแกอย่าปวดนะ ถ้าอู้ได้ มันก็จะอู้ว่า ข้าจะปวดของข้า ข้าจะปวดของข้า แล้วแกจะว่าจั่งใด เรื่อง เรื่องของเฮา เรื่องของข้า มันบอก มันก็ปวดไปต๋ามเรื่องของเฮา ของเปิ้น เรื่องของเขา ปวดขา ปวดแข้ง มันก็เป๋นไปต๋ามเรื่อง ห้ามบ่ได้ บ่ฟัง กิ๋นหยูกกิ๋นยาก็กิ๋นไปอย่างอั้นน่ะ บางทีก็ค่อยยังชั่ว บางทีก็บ่ได้เรื่องอะหยัง อย่างอาตมาภาพ ยาพารานะกิ๋นเกือบตึงวัน บ่าเจ๊าก็แลง มันตึงปวดตึงวัน เดี๋ยวปวดหัว เดี๋ยวปวดหัวเข่า ปวดขาปวดแข้ง มันก็เป๋นไปอย่างต๋ามเรื่อง ห้ามบ่ได้ มันบ่ฟัง กิ๋นหยูกกิ๋นยาก็กิ๋นกั๋นไป ต๋ามตี้หมอเปิ้นสั่งหั้นแหละ บางทีก็ค่อยยังชั่ว อย่างตี้บอก มันเป๋นอย่างนี้ เรื่องในตั๋วแต๊ๆ ยังว่ากั๋นบ่ฮู้เรื่อง บ่เข้าใจ๋ แล้วนอกตั๋วลอ จะไปว่ากั๋นอย่างใด เช่น ลูกเฮา ภรรยาเฮา หลานเฮา คนไข้ของเฮา อะหยังอย่างเงี้ย มันบ่อยู่ในวิสัยของเฮาตี้เฮาจะบังคับ จะบังคับเปิ้นได้เสมอไป แล้วเมื่อเฮาบังคับเปิ้นบ่ได้ ว่าเปิ้นบ่ฟัง แล้วเฮามานั่งตุ๊กอกตุ๊กใจ๋ มันเรื่องอะหยัง นี่แหละ นี่แหละ เปิ้นฮ้องว่าลงโต้ษตั๋วเก่า บ่ได้เรื่องอะหยัง เป๋นตุ๊กข์ไปเหียบ่ได้ ยิ่งใผ เพราะฉะนั้นญาติโยมตังหลาย เณรน้อยขอแนะนำว่าอย่าเป๋นตุ๊กข์ในเรื่องอย่างอื่น ในเรื่องอย่างนั้น อย่าหาความตุ๊กข์มาใส่ตั๋ว ใส่ใจ๋ อย่าหาความตุ๊กข์มาใส่ใจ๋ของเฮา ขอหื้อนึกเถอะว่ามันเป๋นเรื่องของเขา อย่างเช่นลูกเต้าข้าวปั้น เลี้ยงมาใหญ่หน้ากล้าบาน ปีกกล้าขาแข็งแล้ว เปิ้นก็ทำมา เอาไปทำ เปิ้นทำมาหากิ๋นของเปิ้นได้ ก็ทำอะหยังของเปิ้นไปต๋ามเรื่อง เฮาป้อแม่หมดหน้าตี้ บ่มีหยังเกี่ยวข้องกับเปิ้นต่อไป ในเรื่องเนี้ยญาติโยมตังหลายขอโต้ษเต๊อะ หื้อผ่อสัตว์เดรัจฉาน สัตว์เดรัจฉานสอน พอสอนลูกใหญ่แล้ว มันก็ปล่อยวาง ปล่อยวางไปได้เลยเดียว มันปล่อยวางบ่เป๋นหรอก แต่ว่าธรรมชาติหื้อมันปล่อยวางเอง บ่มีข้อผูกพันกั๋นต่อไป ลูกงัวลูกควาย บ่มีข้อผูกพันแล้ว มันก็ไปหากิ๋นต๋ามเรื่องของมัน ทีนี้คนเฮาสมมุติว่าลูกมันบ่ดี เฮาก็นึกว่ามันเป๋นลูกงัวลูกควายนี่แหละ เป๋นลูกงัวลูกควายกั๋น อย่างกั๋นนั่นแหละ ปล่อยมันไปต๋ามเรื่อง สุดแล้วมันก็ไปไหน มันก็จะไปไหน มันก็จะทำอะหยังก็จ้างหัวมัน เฉยๆ ตัดบัญชีออกไป ก็หมดเรื่อง มันสบายใจ๋ ญาติโยมตังหลาย มาได้อ่านหนังสืออยู่เล่มนึ่ง มีแม่คนนึ่ง แกใจ๋เด็ด ใจ๋เด็ดเหมือนกั๋น เปิ้นฮ้องว่าลูกมันบ่ดี บ่เรียบร้อย เลยหื้อเงินก้อนนึ่งไป เปิ้นก็บอกลูกเปิ้นว่า นี่เป๋นเงินตี้ก้อนสุดท้ายแล้วนะ ตี้แม่หื้อ แล้วตั้งแต่วันนี้เป๋นต้นไป แล้วก็ไปเต๊อะ ไปทำมาหากิ๋น ต๋ามเรื่องต๋ามราว แม้แต่ข่าวก็บ่ต้องหื้อแม่ฮู้ จะชั่วจะดีอย่างใดก็บ่ต้องบอก เพราะว่าแม่ตัดออกจากบัญชีไปแล้ว แล้วก็บ่ถาม บ่ถามข่าวแต๊ๆ แต่ว่าลูกนั้นก็บ่ทิ้งหรอก ไปอยู่ไก๋ ก็อุตส่าห์โทรศัพท์มาหา ยิ่งบ่าเดี่ยวญาติโยมตังหลายหันหน้าหันต๋ากั๋นโดยโทรศัพท์ เปิ้นฮ้องว่าวิดีโอคอล วิดีโอคอล วิดีโอคอลเนี่ย ผ่อหน้าผ่อต๋ากั๋น ถามสารทุกข์ดิบกั๋นได้ ยุคนี้ยุคทันสมัย ยุคสมัยใหม่ โทรศัพท์มาอู้กับแม่ บอกว่าเวลานี้ก็ดีขึ้นแล้ว ทำมาหากิ๋นเป๋นหลักเป๋นฐาน บ่เหลวไหลเหมือนแต่ก่อนนะ พอจะฮับเข้าบัญชีของแม่ได้แล้ว ได้แล้วก่อ แม่ก็บอกว่ายังบ่ได้ ยังเข้าบ่ได้ ยังบ่เถิงขนาดนั้น ยังเข้าบัญชีบ่ได้ก่อ นี่มันต้องเด็ดขาด ญาติโยมตังหลาย เด็ดขาดกั๋นแบบนี้ ตัดบัญชีจากกอง ตัดจากกองมรดก ถ้าลูกเฮาบ่ได้เรื่อง ก็ตัดบัญชีไป เรียกว่าเฮาบ่มีลูก เฮาบ่มีกั๋นแล้ว ความจริงมันก็บ่มี ญาติโยมมวลชนธรรมตังหลาย พระพุทธเจ้าเปิ้นอู้ไว้ อู้เป๋นภาษา เปิ้นก็บอกว่า พระพุทธเจ้าได้ตรัสไว้ว่า คนเฮามักติดกึ๊ดว่าลูกของเฮา ทรัพย์ของเฮา อะหยังอะหยังก็ของเฮา ตั๋วเฮายังบ่มีแล้ว จะมีอะหยังตี้ไหนมาเป๋นของเฮาแหม เปิ้นว่าอย่างอี้ อันเนี้ยขอย้อนรอยถอยความ ไปเถิงฐานะบารมีของพระเวสสันดร ขอย้อนรอย ย้ำแหมกำนึ่ง เต้าตี้นึกได้ พระเวสสันดร ตี้หนีออกไปบวช ตี้หนีไปอยู่เขาวงกต ก่อนจะหนี ก่อนจะออกจากเวียงจากวัง อย่างญาติโยมฮู้ กำว่าฐานะบารมี พ่อแม่เปิ้นหื้อทรัพย์สมบัติ ก็ไปแจกไปตานหมด อย่างละ 700 700 แล้วก็ออกจากบ้าน มีม้าไป มีเกวียน ราชรถไป พราหมณ์ก็มาขอ เหตุผลตี้เปิ้นออกจากบ้านจากเมืองไป ก็เพราะว่าเปิ้นได้ตานจ๊างปัจจัยนาคิน จ๊างตั๋วนี้เป๋นจ๊างเผือก อยู่เมืองไหน บ้านไหนเมืองไหน ฝนตกต๋ามต้องฤดูกาล บ้านเมืองเฟื่องฟู ถ้าอยู่ประเทศไทยบ่าเดี่ยวนี้ โอ้ บ้านเมืองจะเฟื่องฟูเลย ถ้าจ๊างเผือกตั๋วนั้น มีพราหมณ์มาจากประเทศอื่น เปิ้นมาขอไป พระเวสสันดรก็ตานหื้อไป เดือดร้อนฮ้อนไหม้จาวบ้านจาวจอง หาว่าพระเวสสันดรนี่ทรยศบ้านเมือง เอาหยัง เอาของวิเศษวิโสไปตานหื้อเปิ้นไปเหีย ก็เลยไล่พระเวสสันดรออกจากบ้านจากเมือง ทั้งๆ ตี้เปิ้นเกิดมา พอเปิ้นเกิดมา จ๊างปัจจัยนาเคนนี่ก็เกิดออกมาพร้อมกับเปิ้น เป๋นจ๊างกู้บุญกู้บารมีของเปิ้น ก็ไปตานเหีย บ้านเมืองตี้แห้งแล้ง บ่มีฝนตก เรื่องต่างๆ ก็มาขอ อันเนี้ยเป๋นประวัติตี้พระเวสสันดรเปิ้นได้สร้างได้เรื่องไว้ ตุ๊ลุงทองเปิ้นเอามาเตศน์ไว้ ก็นี่ก็ออกจากบ้านจากเมือง ก่อนจะออกจากบ้านจากเมืองก็ขอตานอย่างละเจ็ดน้อยเจ็ดน้อย อันนี้เอาไว้ว่ากั๋นทีหลัง ในเรื่องของ 700 700 นี่นะ อาตมาก็มาเข้าในเรื่องของอริยสัจเจ็ดนะ เอาไว้ก่อน พอตานเรียบร้อยแล้ว ก็ออกจากบ้านจากเมืองไปพร้อมกับราชรถ กับน้อง พร้อมกับนางมัทสี พร้อมทั้งลูกกัณหาชาลีเปิ้นสองหน่อ ระหว่างเดินทาง พราหมณ์ก็มาขอม้า ขอราชรถ ก็ตานไปครับ จุดมุ่งหมายอยู่ตี้เขาวงกต ก็เดินตั๋วเปล่าเล่าเปลือยไป ตึงสี่คน ตึงสี่พระหน่อ มีพระเวสสันดร นางมัทสี กัณหาชาลี เตียวไป เตียวไปจ๋นเถิงเขาวงกต ก่อนจะเถิงเขาวงกต ก็ไปปะพราหมณ์ชูชกหั้น ไปปะพราหมณ์ชูชก พราหมณ์ชูชก พราหมณ์ชูชกนั่นก็เป๋นทั้งผู้มีบุญบารมี หรือว่าเป๋นผู้ตี้เป๋น เปิ้นฮ้องอะหยัง สมัยนี้เปิ้นฮ้องกู้กรรมกู้เวรนั่น ไปขอกัณหาชาลี เอาย้อนรอยถอยความ ว่าแบบรวบรัดตัดความ ตี้อยู่ตี้เขาวงกตนั้น ก่อนจะไปเถิงนั้นก็ โอ้ ลำบากลำบน พระอินทร์เปิ้นไปเสกไว้หื้อ เสกตี้เขาวงกต เสกราช บ้านหื้อหยังหื้อต่างๆ ไปอยู่กั๋น กิ๋นแต่ผลไม้ พอไปเถิง พอฮู้ พออยู่ได้เหมือนเก่า เหมือนเก่า พราหมณ์ชูชกเนี่ย ตวยไป ซึ่งพราหมณ์ชูชกนั้น ก็ได้กำสั่งเด็ดขาดจากนางอมิตตา เมียสาวของเปิ้น ว่าหื้อไปหาละอ่อนคนใจ๊มา ก็นึกได้ว่า นอกเสียจากว่ากัณหาชาลีตี้เป๋นลูกพระเวสสันดรแล้ว ไปขอไว้ตี้ไหนบ่ได้ พราหมณ์ชูชกนี่ก็ดันด้นไปขอเปิ้น พระเวสสันดรก็ใจ๋ดีใจ๋บานยกเปิ้นไป อู้ กำอู้ของเปิ้นนะ โอ้ ญาติโยมตังหลาย อู้นักอู้ม่วน อู้ละซึ้งใจ๋ ลูกเต้าข้าวปั้น บ่ยอมจากไป เปิ้นก็บอก พอจะได้เป๋นสำเร็จ เป๋นอนุตตรสัมมาสัมโพธิญาณ ก็เพราะได้ตานลูกเนี่ย เปิ้นก็หื้อลูกแก่หมู่พราหมณ์ไป ผลตี้สุดยังเหลือนางมัทสีตี้จะตาน พระอินทร์ก็ทรง ก็แปลงก๋ายลงมาขอนางมัทสีหั้น แปลงก๋ายมา ท้าวเทวา ท้าวสักกราช เอ้ย เดี๋ยวนะ ลืมไปละฮะ สมองนี่แย่ ญาติโยมตังหลาย ท้าวสักกะเทวราช แปลงก๋ายเป๋นคน เป๋นพราหมณ์ เป๋นคน พราหมณ์คนเฒ่ามาขอนางมัทสี พระเวสสันดรก็ยกหื้อ ตดน้ำ หยาดน้ำหายตานหื้อไป หยาดน้ำหายตานหื้อกับพราหมณ์ไป พราหมณ์ก็ฮับไปเรียบร้อย แล้วก็คืนหื้อ เอาคืนหื้อพระเวสสันดรเนี่ย เพราะว่าตานเรียบร้อยแล้วก็คืนหื้อเปิ้นเนี่ย จ๋นในตี้สุดแล้วญาติโยมตังหลาย ตานจ๋นบ่ฮู้จะตานอย่างใดแล้ว จ๋นได้สำเร็จเป๋นอนุตตรสัมมาสัมโพธิญาณ หั้นก็ญาติโยมตังหลาย ก๋านตานเนี่ย ตานบารมี อย่างเมื่อบ่กี่ปี๋ตี้ผ่านมา ตี้โควิดเข้าบ้านเข้าเมืองเข้ามา ญาติโยมจะหันได้หลายๆ ตี้ บ้านนี้อาตมาก็จะหันได้จากบ้านลุงทวี เปิ้นตั้งตู้ปันสุข ต๋ามสถานตี้วัดวาอารามอย่างต่างๆ ตู้ปันสุข เอาไข่พ่อง เอาข้าวสาร เอามาม่าพ่อง หยังต่าง น้ำหยังต่างๆ เอาไปใส่ไว้ในตู้ปันสุข แล้วหื้อคนตี้บ่มีกิ๋น ตี้ไปตี้ไหนบ่ได้ ไปเอามากิ๋นมาใจ๊กั๋น บางคนก็เอาไปนัก บางคนก็เอาไปน้อย เอาแต่ปอกิ๋น เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย ตานบารมี ตาน อย่างญาติโยมตึงวันตึงเมื่อเช้าวันเนี่ย ได้ตานกั๋น เพราะฉะนั้นนี่สิ่งนึ่งตี้พระพุทธเจ้าเปิ้นได้อู้ไว้ คนเฮานั้น อันเนี้ยอู้แบบรวบรัดตัดความหื้อญาติโยมฟัง ความจริงบ่มียาว ญาติโยมตังหลาย อาตมากึ๊ดได้อย่างใดก็จะอู้อย่างนั้น อย่างตี้บอกแหละ สมมุติว่าเฮาเป๋นนักธุรกิจ จะมีก๋ำไรทุกครั้งก่อ โยมบางคนเป๋นป้อก๊า ก๊าขายก็มีก๋ำไรทุกครั้งหรือไม่ หรือบ่มี แล้วขาดทุนทุกครั้งก่อ มันก็บ่มีเหมือนกั๋น บางทีมันก็ได้ก๋ำไร บางทีมันก็ขาดทุน บางทีได้ก๋ำไรนัก อิ่มอกอิ่มใจ๋ เจิญเปื้อนมากิ๋นเลี้ยงกั๋นใหญ่เลยก็มี ก๋ำไรนัก แต่บางทีก็มีใจ๋เหี่ยวแห้ง ต้นหายก๋ำไรหด ก๋ำไรก็บ่มี ทีนี้ถ้าเป๋นคนบ่เกยไปวัดวาอาราม อย่างตี้เปิ้นมีกั๋นนะ อย่างวัดชลประทานกา วัดหลวงพ่อพยอมกาเนี่ย ก็ต้องไปแอ่วหาดูดวงต๋าม ดูดวง ทำไมถึงต้องขาดทุนนักหนา ทำไมถึงหิบ่มาก๊าบ่ขึ้น หมอดูคนไหนก็ต้องบอกว่าดวงบ่ดี พอไปบอกหมอว่าขาดทุน จะคืนตวายว่าดวงดีไปอย่างใด มันผิดลักษณะ เลยบอกว่าหมด ฮะ ดวงบ่ค่อยดี เมื่อใดมันจะดี แหม 5-6 เดือน ถ้าอย่างนั้น หมอแกก็ฉลาดเหมือนกั๋น หมอดูก็ฉลาด แหม 5-6 เดือน ตวายไป เลี่ยงๆ ไปอย่างอื่น ถ้าบังเอิญ 5-6 เดือนมันดีขึ้น ก็ว่าหลวงพ่อทายแม่น เอาเงินมาถวาย 2-3 ปัน ก๋ายเป๋นเรื่องใหญ่ ก๋ายเป๋นเรื่องได้ หรือว่าเป๋นเรื่องอย่างอื่นไป มันบ่ใจ้เรื่องอะหยัง ญาติโยมผู้ฟังตังหลาย ทุกๆ ชีวิต มันก็เป๋นอย่างนี้ มันเป๋นแบบนั้น เฮากึ๊ดในรูปอย่างนั้น ก็จะหันว่าเหมือนกั๋น เฮากับเขาเหมือนกั๋น เขาทำกับเฮาเหมือนกั๋น มีสภาพเป๋นอยู่เช่นเดียวกั๋น ยุคนี้ญาติโยมตังหลาย ข้าวยากหมากแพง ตังใต้ตังเหนือ อะหยังก็ปูดก็แปง คือไหลไปเปลี่ยนแปลงไป บ่มีอะหยังเที่ยงแท้แน่นอน ถ้าเฮาจะอยู่ได้ อยากอยู่หื้อสบาย ก็ต้องหัดปล่อยวาง หัดทำจิต หื้อมันว่างๆ จากความยึดถือในเรื่องต่างๆ เหียพ่อง โดยก๋านพิจารณาเถิงสิ่งหลายๆ อย่างนั้นมัน สิ่งเหล่านั้น ว่ามันคืออะหยัง มันมีสุข มันมีสภาพอย่างใด ตี้แท้จริงในตี้ หื้อกึ๊ดในรูปอย่างนี้ เฮาก็จะหันความจริงในสิ่งต่างๆ นักขึ้น พระพุทธเจ้าเปิ้นตรัสว่า เมื่อใดหันตุ๊กข์ เมื่อนั้นเฮาจะป๊นตุ๊กข์ จากความตุ๊กข์ คือเรื่องตุ๊กข์เนี่ย มันเป๋น มันต้องกำหนดฮู้ ต้องฮู้จักมัน ถ้ามันเกิดขึ้นในใจ๋ของเฮา ฮู้เพียงเต้าอั้นบ่ปอ เฮาจะต้องฮู้ต่อไปว่า มันตุ๊กข์เรื่องอะหยัง ศึกษาและไต่ถามตั๋วเก่า ในขณะตี้เฮาศึกษาค้นคว้าตุ๊กข์เบาลงแล้ว เพราะจิตมันเปลี่ยนอารมณ์ ขณะตี้เป๋นตุ๊กข์ จิตมันไปอยู่กับความตุ๊กข์ กึ๊ดแต่เรื่องตุ๊กข์ กึ๊ดแต่เรื่องกลุ้มใจ๋นั้น แต่พอเฮานึกเถิงศึกษากำสั่งกำสอนขององค์พระสัมมาสัมพุทธเจ้า หรือครูบาอาจ๋ารย์เปิ้นบอกว่า หื้อกำหนดฮู้เรื่องตุ๊กข์ตี้เกิดขึ้น เฮาก็ก้อยเพ่งมองเข้าไปในด้านใน พอไปในความกึ๊ดของเฮา ถามตั๋วเก่าว่า ตุ๊กข์เรื่องอะหยัง ใผๆ ก็ตอบได้ เพราะเป๋นเรื่องกิ๋นกับปาก อยากอยู่กับต๊องของตั๋วทั้งนั้น และเรื่องตึงหมดตึงมวลหลายอันหลายอย่าง เฮาก็บอกได้ว่ามันตุ๊กข์เรื่องนั้น เป๋นตุ๊กข์เรื่องนี้ อย่างอาตมาเป๋นตุ๊กข์ในเรื่องของก๋านเจ็บไข้ได้ป่วย ก็ฮักษาไปต๋ามเรื่องต๋ามราวของมัน ญาติโยมตังหลาย ฮักษาได้ก็ฮักษาไป ฮักษาบ่ได้ก็เถิงมรณะ เถิงวันเมื่อเถิงมรณะเอง ทุกคนอัตภาพของคนเฮา หน้าคืบกว้างศอกยาววา เฮาบำรุงฮักษามันได้ก็ต๋ามนั้น บ่ได้ก็ต๋ามนั้น แล้วเฮาก็ต้องวิเคราะห์กั๋นต่อไปว่า เรื่องนั้นมันเป๋นอย่างใด เป๋นเรื่องอะหยัง ทำไมถึงต้องมานั่งตุ๊กอกตุ๊กใจ๋ กลุ้มอกกลุ้มใจ๋เรื่องนั้น ทำไมถึงเป๋นตุ๊กข์ เป๋นฮ้อนกับเรื่องอย่างนั้น แล้วขณะตี้นั่งเป๋นตุ๊กข์น่ะ มันเป๋นอย่างใด บ่สบายร่างก๋ายผิดปกติ ท้องไส้บ่ค่อยจะดี ปวดหัวเมาหัว หน้ามืดต๋ามัว มันจะผ่านเอาเป๋นลมเอา มันโดยซ้ำไป อาตมาก็เหมือนกั๋น ลุกเวยก็บ่ค่อยได้ เมาหัววุ่นวันวุ่นวัน เตียวเวยก็บ่ได้ เมาหัววุ่นวันวุ่นวัน บางวันเนี่ยล้มเอา เซ เมาหัว ยาดมขาดมือบ่ได้ เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เพราะเฮาบางคนเป๋นแบบนั้น เป๋นเรื่องกลุ้มอกกลุ้มใจ๋ กิ๋นอาหารก็บ่ค่อยได้ บ่ลำ เหมือนกั๋น อาตมาก็เหมือนกั๋น ตึงวันนี้มีสองหน่อ หลานน้อยสองคน ต้องมานั่งคอยกิ๋นตวยกั๋นเป๋นก๋ำลังใจ๋ ใผตัก ใผเป๋นคนตักข้าวใส่ถ้วย อาตมาภาพต้องรับผิดชอบ ใผอาตมาฉันบ่หมดก็เปิ้นต้องเป๋นคนรับผิดชอบ เปิ้นจะตักหื้อมาน้อย ตักหื้อมาน้อย ถ้าตักนักเปิ้นจะต้องรับผิดชอบกิ๋นของอาตมาต่อไป เถิงเปิ้นกิ๋นอิ่มแล้วเปิ้นก็ต้องกิ๋น มีไฟบังคับอะ เปิ้นบอก เปิ้นก็เลยตักหื้ออาตมาได้ปอดีปอดี อันนี้เป๋นเชิงในก๋านบังคับหื้ออ่อนได้กิ๋นข้าวป๋าอาหาร มาเตื้อ อาตมาก็ยังบ่กิ๋นเตื้อ ต้องรอก๋ำลังใจ๋มาก่อน แหมอย่าง ตี้บ่หลับเรื่องอะหยัง ก็ติดด้วยเรื่องความตุ๊กข์นั่นแหละ บุกเจ๊าเพราะอะหยัง ก็ติดเรื่องในตุ๊กข์นั่นแหละ อี่ป้อแม่บ่าเดี่ยวนี้มันเป๋นอย่างอั้นเนาะ ญาติโยมตังหลาย คนเฒ่าคนแก่บ่าเดี่ยวยุคนี้สมัยนี้มันเป๋นอย่างอั้น มีบ่น้อยละ เพราะอะหยัง มีลูกใหญ่หน้าก้าบาน ก็ต่างแยกย้ายไปเป๋นครอบครัว ต่างแยกย้ายไปทำมาหากิ๋นต่างจังหวัดกั๋น อาตมาอู้บ่อย หันบ่อย ก็ละลูกละเต้าไว้หื้อปู่ย่าตายายเลี้ยง ส่งเงินมาหื้อเปิ้นเหีย แล้วป้อแม่ก็เป๋นตุ๊กข์ต่อไป เลี้ยงป้อเลี้ยงแม่ยังปอเตื้อ มาเลี้ยงหลานแหม เลี้ยงเหลนแหม เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เฮาต้องพิจารณาสะสางมัน ก๋ำหนดฮู้ พิจารณาไป ผลตี้สุดก็ค่อยหลุดไป เป๋นอย่าง เป๋นอย่าง เป๋นเรื่อง เป๋นเรื่อง เป๋นเปราะเปราะ เป๋นข้อข้อไป เป๋นทุกครั้ง เตี้ยวเฮาก๋ำหนดฮู้ตุ๊กข์ ก๋ำหนดตุ๊กข์ กึ๊ดแก้ปัญหา ปัญญาเกิดขึ้น ปัญญาเกิดขึ้น ปัญญาคอยเพิ่มขึ้นเรื่อยๆ คล้ายกับแสงสว่างมันเพิ่มขึ้น ผ่อหันอะหยังชัดเจนขึ้น ถ้าแสงสว่างน้อย ผ่อบ่หันชัด เพิ่มแสงสว่างขึ้น ก็หื้อหันชัดขึ้น นักขึ้น ฉันใดในเรื่องเกี่ยวกับปัญญาในชีวิตของคนเฮาก็เหมือนกั๋น ถ้าเฮาเพ่งมันออกไป ผ่อนักเข้า มันก็จะหันว่ามันคืออะหยัง นักขึ้น จิตใจ๋ของเฮาก็ต้องฮู้แจ้งในเรื่องนั้นต่อไป มีเรื่องประเภทนั้นเกิดขึ้น เฮาก็ยิ้มฮับได้ นี่เรื่องอย่างนี้มันเกยผ่าน เฮาเกยวิเคราะห์วิจัยกั๋นมาแล้ว มันบ่มีอะหยังตี้เป๋นสาระ เป๋นแก่นสา เป๋นแก่นเป๋นสาร เฮาก็ปล่อยเรื่องนั้นมันผ่านป๊นไป อันเนี้ยเป๋นตั๋วอย่างตี้หันได้ง่ายๆ ญาติโยมตังหลาย ทีนี้เรื่องบางเรื่อง เฮาบ่อยู่ในวิสัยตี้จะไป แก้ภายนอก แต่ว่ายุ่งกับตั๋วเก่าเอง จัดก๋านกับเรื่องตั๋วเก่าเอง อย่าไปจัดก๋านกับคนตังนอก เช่น เรื่องของตั๋ว เรื่องของสัตว์ เรื่องของวัตถุ ของสิ่งแวดล้อม เฮาบ่สามารถจะจัดก๋านมันได้ แต่ถ้าเฮาบ่มีอำนาจตี้จะไปจัดก๋านนั้น ตี้ไปจัดก๋านกับสิ่งนั้น แต่เฮาจัดก๋านตั๋วเฮาได้ จัดก๋านเรื่องของเฮาเอง นั่นมันบ่ใจ้เรื่องยาก จัดเรื่องอื่น อันเนี้ยเรื่องยาก เรื่องของเฮาเอง นั่นมันบ่ยาก แต่ว่าต้องจัดก๋านด้วยความตั้งใจ๋และความอดทน ความเพียรพยายาม ด้วยปัญญา ด้วยสติ หื้อมันพร้อมสมบูรณ์ขึ้นแล้ว เฮาก็สามารถจะจัดปรับปรุงตั๋วได้เอง ในโอกาสตี้เถิงเฮาได้แนะแนวตางตี้ถูกตี้ชอบ ต๋ามหลักของเหตุของผลในตางพุทธศาสนา อันนี้คือก๋านแก้ไขปัญหาเรื่องความตุ๊กข์ในชีวิตในประจ๋ำวัน ซึ่งเป๋นเรื่องสำคัญอย่างนึ่ง ปอจะขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ ยังบ่จบเตื้อ มันเดี๋ยวผ่อเวลา เวลาเหลือหำน้อยเดียว ก่อนตี้จะนำรายก๋านนี้จากไป ญาติโยมตังหลาย อาตมาภาพขอเอางานบุญงานกุศล อู้เอิ้นหื้อญาติโยมฟังสักเรื่อง ซึ่งตางวัดป่าแดงของเฮามีก๋านก่อร่างห้างแป๋ง ซ่อมแซมเสนาสนะ เสร็จสำเร็จลุล่วงไปอันหลายอัน หลายอันหลายอย่าง ต๋อนนี้ก็ยังเหลือศาลาอนุสรณ์ พิพิธภัณฑ์อนุสรณ์ของพระเจ้าติโลกราชตี้ก่ำลังจะก่อสร้าง อันไม่กี่วันตี้ผ่านมา อันไม่กี่วันตี้จะเถิงเนี่ย จะเริ่มก๋านก่อสร้าง ต๋อนนี้ก่ำลังรอแบบแปลนจากคณะวิศวะตี้เปิ้นทำแบบอยู่ แล้วก็บอกบุญมายังศรัทธาญาติโยมตังหลาย ในวันตี้ 2 ของเดือนพฤศจิกาเนี่ย ตางวัดป่าแดงเฮาจะมีก๋านทอดกฐินสามัคคี โดยคณะวิศวะเปิ้นเป๋นประธาน เป๋นเจ้าภาพใหญ่ แล้วเฮาศรัทธาญาติโยมตังหลายก็เป๋นบริวาร เป๋นบริวารกฐิน ปี๋นี้ยุคนี้ 2 ปี๋ตี้ผ่านมานี่ ปี๋นี้เป๋นปี๋ตี้ 3 เฮาจะมีก๋านทำบุญออนไลน์นะ หรือว่าถวายกฐินออนไลน์นะ ตี้ออนไลน์นั่นนะ QR โค้ดของวัดป่าแดง หรือว่าเลขบัญชีของวัดป่าแดง จะพิมพ์ซองออกมาแล้วก็ถ่ายรูปส่งไปหื้อญาติโยมตังหลาย ก็โอนเข้าในบัญชีได้เลย เป๋นยุคดิจิตอล เป๋นยุคสมัยใหม่ สมัยใหม่ บ่ต้องเอาซองไปแจก แล้วก็เขียนจื้อเขียนนามลงไป บ่ใจ้อย่างนั้นละ ยุคนี้สมัยนี้เป๋นยุคดิจิตอล ยุคทันสมัย ก็รอซองกฐินเปิ้นพิมพ์เสร็จก่อน จะมาส่งหื้อญาติโยมฟัง อันนี้บอกบุญญาติโยมตังหลาย ทำบุญตวยกั๋น ตานตวยกั๋น และแล้วญาติโยมตังหลาย เดี๋ยวพอเวลาหมด หมดเวลาละ อาตมาภาพต้องขอนำรายก๋านนี้จากไปก่อน หวังใจ๋เป๋นอย่างยิ่งว่าวันนี้ญาติโยมคงได้อะหยังมานักก็น้อย อาตมาขยายใจ๋ความจากบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมฟังได้แบบนี้ วันนี้แบบนี้ ต้องกราบขอบพระคุณในน้ำใจ๋ของท่านพระครูสมุห์ วิศวัตร วรกิจโจ ในสถานีตี้เอื้อเฟื้อเมตตาอาตมาภาพ ได้เอาธรรมะมาอู้มาจ๋าญาติโยมตังหลายได้ฟังกั๋น ต้องกราบขอบพระคุณท่านพระครูเจ้าวัดตวย และแล้ววันนี้อาจจะเป๋นวันครบรอบวันเกิดตังใผคนใดคนนึ่ง อาตมาภาพขออำนวยอวยพร ขอศรัทธาญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไป